การบวชสิเฮ็ดให้เฮาพบถึงความสงบ สมัยนี้ว่าการบวช สมัยแต่กี้เอิ้นว่าบำเพ็ญเนกขัมมะ บำเพ็ญฌานมั่ง เนกขัมมะมั่ง แล้วก็อิหยังละอีกอันหนึ่ง บำเพ็ญตบะ บำเพ็ญตบะ โดยการเพ่งฌานมั่ง เนกขัมมะ คือการทำจิตให้ห่างจากกามมั่ง สมัยนี้รวมมาแล้วว่าบวช แต่การบวชที่เฮ็ดให้เฮาได้พบถึงความสงบได้ เพราะว่าเฮาต้องตัดอาลัย ตัดความผูกพันในอดีต ถ้าเฮาไปนึกถึงในอดีต บ่ว่าสิเป็นอดีตใดก็แล้วแต่ อดีตในปัจจุบัน หรือว่าอดีตในอดีตเข้าไปอีกก็ซ่าง ฉะนั้นผู้ใดต้องการความสงบ ผู้ใดต้องการเห็นธรรมแท้ ให้อย่าบวชอยู่บ้าน ถ้าบวชอยู่บ้าน มันสิมีแต่ปลิโพธ คือความกังวลนั่นเอง ความข้องเกี่ยว ปลิโพธ สิเกิดแต่ความกังวลและในการข้องเกี่ยว ยุ่งเกี่ยว ปลิโพธโดยญาติ ปลิโพธโดยบิดามารดามั่ง ปลิโพธโดยญาติผู้ใหญ่อันเป็นปู่ย่าตายาย ลุงป้าน้าอา เป็นปลิโพธโดยหมู่พวกเพื่อนฝูง เอิ้นว่ากังวลข้องเกี่ยวเด้ ปลิโพธ มีความกังวล มีความข้องเกี่ยว แล้วก็ในหมู่ความกังวลข้องเกี่ยวนั่น แม่นเฮาบ่อยากข้องเกี่ยว แต่ว่าก็ข้องเกี่ยว บางทีญาติมาหา หมู่พวกเพื่อนฝูงมาหา อันนั้นอันนี้ เว้าความนั้นความนี้ นั่นแหละ อันเว้าความนั้นความนี้นั่นน่ะ ก็เว้าอดีตกันนั่นแหละ บ่ได้อย่างอื่นล่ะ เว้าถึงเรื่องนั้น เว้าถึงเรื่องนี้ แบบนั้นแบบนี้ นั่นแหละ การบวชถ้าอยากได้ธรรม อย่าอยู่บ้าน ให้ไปอยู่หม่องอื่น หม่องใดที่สำนักใดที่เขาเจ้าสอนกรรมฐานนั่นแหละ ให้ไปตามพุ้น บวชอยู่บ้านก็บ่ได้หยังดอก เพราะว่าบวชอยู่บ้านก็ยังว่านั่นแหละ สิมีความข้องเกี่ยว เมื่อมีความข้องเกี่ยวแล้วสิมีความกังวล แม่นเฮาพยายามสิอยู่ในหนังสือ คืออ่านหนังสือ ศึกษา ซื่อประดับก็ตาม เดี๋ยวญาติผู้นั้นก็มา เดี๋ยวญาติผู้นี้ก็มา นี่แหละ จั่งว่าเป็นปลิโพธ เป็นกังวล แล้วก็ทีนี้ถ้าเฮาออกมาจากบ้าน สมมุติว่ามาบวชอยู่หม่องอื่นได้แล้ว เฮาสิตัดความกังวลจากการเห็น จากการได้ยิน ข้องเกี่ยวกับพวกญาติ หมู่พวกเพื่อนฝูง ออกมาได้แล้ว ยังมามีปลิโพธโดยข้อปฏิบัติอีกเด้ เนี่ย ปลิโพธโดยสถานที่บ่สัปปายะ สถานที่บ่เหมาะสมในการบำเพ็ญอีก นี่ก็มี ปลิโพธโดยกังวลโดยคนหาเห็ด หาฟืน นายพราน เนี่ย หลายอย่างอยู่เด้ บ่ธรรมดาเด้ คำว่าปลิโพธ ความกังวลจากสิ่งที่เข้ามากระทบหรือข้องเกี่ยวนั่นเอง จึงเรียกว่าปลิโพธ ฉะนั้นคนที่บวช ถ้าอยากได้บุญนั่นน่ะ แม่นสิบวชบ่นานก็ซ่าง ให้มาทำเอาเต็มที่โลด ให้หนีออกจากบ้าน อย่าอยู่บ้าน ถ้าอยู่บ้านก็แน่นอนล้านเปอร์เซ็นต์เลย เดี๋ยวหมู่ผู้นั้นมาหา หมู่ผู้นี้มาหา ผู้มีลูกมีเมียอยู่แล้วก็เดี๋ยวก็เมียมาว่าจั่งซั้น ลูกมาว่าจั่งซี้ ญาติพี่น้องว่านั่นนี่หลายอย่าง เดี๋ยวก็กังวลด้วยว่า ผู้นั้นบ่สบายเด้ บ่เข้าไปเบิ่งบ่ แนวนั้นแนวนี้มีเบิด นี่แหละเอิ้นว่ากังวล ข้องเกี่ยวจากสิ่งที่เข้ามากระทบ ถ้าเฮาอยากได้ อยากรู้จักแท้ๆ อยากถึงความสงบแท้ๆ ให้หนีออกมาซะก่อน เริ่มต้นแรกมันก็สงบด้วยการบ่เห็นในญาติๆ ในหมู่พวกเพื่อนฝูง บ่เห็นสมบัติอันเก่า ทั้งที่มีวิญญาณและไม่มีวิญญาณ สมบัติอันเก่าคือบ้าน คือรถ คือเรือกสวนไร่นาต้นไม้ภูเขา สมบัติเจ้าของเองแหละ ทั้งที่มีวิญญาณก็คือสัตว์เลี้ยง ทั้งที่บ่มีวิญญาณ มีบ้านเป็นต้นนั่นแหละ จั่งซี้ เฮาบ่เห็นจากสิ่งนั้น เฮาบ่ได้ยินเรื่องราวต่างๆ จากสิ่งนั้นแล้ว แล้วว่าในสถานที่ที่เฮาสมควรระวังจั่งซี้ การเข้ามาสู่กัลยาณมิตร ผู้สิให้ข้อคิด ให้ข้ออรรถ ข้อธรรม ให้ธรรมะ จั่งซี้ เฮาก็เลยได้ระวังแต่อยู่ในข้อปฏิบัติของเฮาเอง แต่อยู่บ้านมันอยู่ยาก ผู้ใดอยากได้บุญ เอาง่ายๆ อยากถึงความสงบ บุญคือความสงบเย็น แล้วก็ต้องเป็นประโยชน์พร้อม ให้ออกไปอยู่หม่องใหม่ อย่าไปบวชอยู่บ้าน ถ้าอยู่บ้านแล้วมันหังมี แม่นสิอยู่ในบ้านเจ้าของ ซึ่งเป็นสถานปฏิบัติอยู่แล้ว มันก็ได้ข้องเกี่ยวคือเก่า เนี่ย หนีออกโลด หนีเอากายออกมาพ้นโลด หรือเอิ้นว่าได้กายวิเวก คือในตา ในหู จมูก ในลิ้น ในกายของเจ้าของ มันบ่ได้เห็นในญาติๆ สมมุติว่ามันเป็นสถานที่ปฏิบัติก็ตาม บัดนี้พี่น้องมาเด้เนี่ย ลุงป้าเอามา อันนั้นอันนี้มา มันยังมีอันความคิดแวบเข้าไปหาผู้นั้นผู้นี้นั่นน่ะ บ่แวบซ้ำแล้ว มันสิตั้งใจคิดซะด้วยซ้ำ และทั้งว่าการบวช เราต้องตัดความคิด และความผูกพันสัมพันธ์เกี่ยวพันในอดีต เราจึงจะพบความสงบได้ จั่งสิเป็นบุญ บุญคือความสงบเย็นในจิตใจของเจ้าของเอง บ่กังวล บ่เร่าร้อนในญาติ เพื่อนฝูง มิตรสหายต่างๆ นานาสารพัด สัตว์ลงสัตว์เลี้ยงจั่งซี้มีเบิดนั่นแหละ สมมุติว่าผู้มีสัตว์เลี้ยงแล้วอยู่ในบ้าน ไปบิณฑบาตในบ้าน ผ่านไปทางหน้าบ้านเจ้าของหรือญาติเจ้าของ หมาตัวนั้นหมาตัวนี้ก็แล่นมา มันก็คิดฮอดอดีตคือเก่า กับหมาหมู่นั่นแหละ กับสัตว์เลี้ยงต่างๆ คิดเบิ่งดีๆ โลด หนีออกมา ยิ่งเป็นหม่องบ่ปฏิบัติ แต่ว่าตัวเองอยากปฏิบัติ นี่หังไปกันใหญ่เลย เป็นกังวลในหมู่พวกที่บวชนำกันซะด้วยซ้ำไปบัดนี้ แต่เฮาสิเดินจงกรม แต่เฮาสิสวดมนต์ แต่เฮาสินั่งสมาธิ จั่งซี้ เอาแล้ว พุ้น บักอรหันต์ใหญ่ จั่งนั้นมันก็หอเด้หั่น เดี๋ยวก็ว่า ได้ตัวใด มื้อนี้ได้ตัวใด ถามเอาตัวดี เลข นี่จั่งซี้แหละ แม่นบ่อยากเกี่ยว มันก็เกี่ยวคือเก่า เพราะว่ามันอยู่ในหั่นแล้ว มันอยู่ในเครือญาติ มันอยู่ในเครือบ้านเดียวกัน มันอยู่ในเครือบุคคลที่รู้จักนั่นเอง จึงหาความสงบยากอยู่ดอกแนวซั่น แล้วจั่งว่าผู้ใดอยากได้บุญได้กุศลจริงๆ แล้ว ไปบวชหม่องอื่น แล้วก็ไปบวชหม่องที่เป็นสถานที่เพิ่นปฏิบัตินั่นแหละ อย่างน้อยๆ เฮาก็ตัดกังวลออกจากหมู่พวกเพื่อนฝูง และญาติต่างๆ ตัดออกมาได้ เลยเอิ้นว่ามันก็ได้วิเวกเองโดยของมันเอง เพราะว่าเฮาอยู่แต่เฮาโดยบ่ได้เห็น บ่ได้หูยินเรื่องนั้นเรื่องนี้ในคนในบ้าน แต่ว่าสมมุติว่าขณะเป็นหมู่จั่งซี้ รถลงต้น โอ้ย ปั๊บใส่รถ คิดหา เห็นว่า คิดไปกังวลนำหมู่นำพวกเด้ บักนั้นรถลงตัว ฮู้จักอยู่บ่จั่งซี้ เอ้า มันเป็นหยังหลายบ่ล่ะ โลดแล้ว อยากไปหากันเด้บัดนี้ เนี่ย มันเลยบ่อยู่ในเนกขัมมะ มันเลยบ่ห่างออกจากกาม มันเลยบ่ห่างออกจากความพอใจและบ่พอใจมันละ นั่นแหละ จั่งว่าการบวชคือการทำลายอัตตา เฮาต้องทำลายอัตตา ทั้งเบิดในญาติหมู่พวกเพื่อนฝูงก็เป็นอัตตาคือกันเด้ หมู่กู ลุงเป้าอาเอากู หลานกู หมากู นั่นนี่กู อัตตาล้วนๆ ล่ะ หมู่นี้อัตตาทั้งเบิด น้อมเข้ามาสู่ความเป็นตัวตนอยู่แล้ว จั่งว่าตัดออกสิ่งเหล่านี้ออกจากความเป็นตัวตน ความเป็นตัวตนที่จริงก็คือความรู้สึกนั่นเอง ความรู้สึกว่าผู้นี้เคยเป็นอันนี้กับเฮานั่นแหละ นั่นแหละอัตตาตัวตน ผู้นี้ก็หมู่กูแน่ ก็ความรู้สึกว่าหมู่กูนั่น มีความพอใจและบ่พอใจอยู่ในหั่นนั่น นั่นแหละจั่งว่าเฮามาเพื่อสิตัดขาดจากความเป็นอัตตา ความเป็นตัวตน ตัดขาดออกจากความรู้สึกอันเก่าเด้อ จึงว่าให้หาหม่องบำเพ็ญดีๆ ซะ หาหม่องปฏิบัติที่ออกจากบ้านนั่นแหละ แต่อยู่ในบ้านก็คือว่านั่นล่ะ เดี๋ยวผู้นั้นก็มาหา เดี๋ยวก็ผู้นี้ก็มาหา นี่เฮาสิมาทำลายอัตตา ที่เฮาเคยยึดมั่นถือมั่นเอาไว้ เฮาสิมาทำลายความรู้สึกในความพอใจและบ่พอใจ ทำลายความรู้สึกที่เคยผูกพันสิ่งนั้นสิ่งนี้ สิ่งนั้นของกู สิ่งนี้ของกู ทำลายโดยภายนอกก่อน ก็คือว่าญาติสนิทมิตรสหายหมู่พวก ทำลายโดยทรัพย์สมบัติอันเป็นทั้งที่มีวิญญาณและไม่มีวิญญาณ นั่นเป็นอัตตาตัวตนเบิด เป็นความรู้สึกว่าของกูทั้งเบิดเด้ ว่าสิสัตว์เลี้ยง ทั้งปลาก็ตาม ทั้งนก ทั้งหมา ทั้งงัว ทั้งควายก็ตาม สัตว์เลี้ยงนี่สมบัตินี่ของกู ต่อมาก็ญาติกู เนี่ย เฮาสิมาทำลายอัตตาตัวตน ความรู้สึกที่เคยผูกพันนั่นเอง แล้วเมื่อเฮาตัดขาดจากวงภายนอกได้แล้วนี่ มันก็ยังมาวงภายในของเจ้าของเองเด้บัดนี้ โตกูของกูเนื้อหนังกูเด้บาดนี้ มันยังมามีอันนี้อีกเด้บาดนี้ นี่แหละจั่งว่ามันเป็นสั้นๆ ของมัน มันเป็นสามระดับของมัน เรียกว่าบารมีขั้นต้น ตัดออกจากญาติสนิทมิตรสหายเครือญาติทั้งหลาย ขั้นกลางบารมีแปลว่ากำลังใจที่สิทำลายตัวตน ทำออกโดยขั้นต่ำก่อน เอิ้นบารมีขั้นต่ำ ขั้นกลาง บัดนี้นี่ อัตตาตัวตน ทำลายร่างกายเจ้าของเองนี่แหละ ทำลายว่าอันนี้เป็นของกูหรือบ่เป็นของกูเนี่ย ตัวสูงสุด ก็คือทำลายความพอใจตัวเดียว นี่คือตัวมันสุดแล้ว ถ้าเฮามีความรู้สึกว่าเป็นผู้ไม่มีความยินดีพอใจกับสิ่งใดสิ่งหนึ่งอีกแล้ว ในโลก ในญาติ ในสมบัติ ในกายตน ที่เคยว่าเข้าใจว่าเป็นของตน และทำลายความรู้สึกในความพอใจและไม่พอใจ เพราะการเห็น เห็นหยัง เห็นความพอใจนั่นแหละ นี่เองตัวที่พากูเกิดกูตายเลยละบาดนี้ นี่เองแหละมันสิเห็นเข้ามานี่ ฉะนั้นการฝึกหัดในตัวเองนั่นแหละ สิเป็นเครื่องพิสูจน์ด้วยตัวเอง นั่นแหละ จั่งว่าการทำลายอัตตาตัวตน มันบ่แม่นธรรมดาเด้ ทำจิตใจให้ห่างขาดออกจากญาติทั้งและสมบัติที่มีวิญญาณและไม่วิญญาณ ทำความรู้แจ้งเห็นจริงตามความเป็นจริงโดยร่างกายของเจ้าของเองนี่ ขั้นสองมาแล้วนี่ ก็คือว่าแต่เก่าตอนเฮาเข้าใจว่ามันเป็นของเฮา ร่างกายอันนี้ บัดนี้เฮามาฝึกหัดโดยตนเองแล้ว เจ็บไข้ได้ป่วย แบบนั้นแบบนี้บ่อาจสามารถบังคับได้ตั๊ว เนี่ย มันก็เริ่มเข้าใจว่า กายนี่บ่เป็นของเฮา เข้าใจ เมื่อทำความเข้าใจคล้อยตาม บ่ขัด บ่ฝืน บ่อิหยัง สนิทแนบสนิทนี่ทำลายในกายเจ้าของได้แล้ว ต่อมาก็ยังมาเหลือตัวเวทนา คือความพอใจตัวเดียวนั่นแหละ บ่หาเว้าทั้งเบิดก็ได้ดอก เวทนา สัญญา สังขาร วิญญาณ เดียวกันเบิด เดียวกัน คือความรู้สึกนี่แหละ เว้าหม่องมันจบเลยคือความรู้สึก ในความพอใจและไม่พอใจนี่เอง บ่หาแต่ไล่ไปดอก มันยืดยาว มันมาก รัดสั้นเอาในความรู้สึกนี่ ถ้าอันใดเฮายังมีความรู้สึกพอใจกับสิ่งใดสิ่งหนึ่งอยู่ เฮาก็ไปเกิดกับสิ่งนั้น จิตติดหม่องใด ความรู้สึกไปติดพันกับหม่องใด ผูกพันหม่องใด เป็นไปตามนั้น แต่ว่าอารมณ์ต่างหาก อารมณ์ความพอใจและไม่พอใจต่างหาก สิเป็นตัวแบ่งแยกให้เป็นภพนะ อารมณ์ความรู้สึกเด้อ นั่นแหละ เป็นอันว่าอันโลภ อันโกรธ อันหลงนั่น ยังแยกย่อยในอารมณ์ความรู้สึกอยู่เด้ พอใจตัวเดียวนี่เป็นตัวเด่นที่หนึ่ง แล้วจั่งมาแยกว่าโลภ ว่าโกรธ ว่าหลง เนี่ย จั่งมาแยกย่อยลงมาอีก ความรู้สึกอันนี้ไปตกค้างตายในอารมณ์ค้างคาตัวใด ในอารมณ์โมโหโทโสโกรธสูนให้ผู้ใดอยู่ นั่นแหละนรกไปจั่งซี้ โลภไตร่ตรองใคร่ครวญอยากได้ หัวปักหัวปำกับสิ่งนั้นสิ่งนั้นอยู่จั่งซี้ นั่น เปรตนะ ไปจั่งซั้น ใคร่ครวญหลงใหลกับทรัพย์สมบัติที่มี ชื่อเสียงที่มี ความร่ำรวยอันนั้นนี่ที่มี นั่นแหละ ไปทางเดรัจฉาน ไปจั่งซี้ เนี่ย มันละเอียดอยู่เด้ บ่แม่นบ่ละเอียดเด้ นี่แหละ เฮาสิมาทำลายอัตตาตัวตนที่แท้จริง คือความรู้สึกในความยึดมั่นถือมั่น ในความพอใจตัวเดียว ความยินดีพอใจตัวเดียว เว้าเรื่องราคะ มันแยกรายละเอียดสุดดอก ราคะทางตา ทางหู ทางจมูก ทางลิ้น ทางกายเนี่ย ถ้ามันมีราคะแล้วมันก็มีทางใจนำนั่นแหละ รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกเนี่ย เพิ่นว่าธรรมารมณ์ทั้งหก นั่นแหละ สิ่งที่อารมณ์ยังข้องเกี่ยวอยู่ จึงเรียกว่าธรรมารมณ์ทั้งหก สิ่งที่ข้องเกี่ยวอยู่ มีความรู้สึกผูกพันอยู่นั่นเอง ผูกพันทั้งโกรธกับผูกพันเด้ คือเฮาบ่พอใจผู้ใดผู้หนึ่ง เฮาซังมันแฮง กูบ่อยากเห็นหน้ามึง กูหนีไปต่างจังหวัดแล้ว หนีไปต่างจังหวัดแล้ว กูบ่อยากเห็นคัก เฮ้ย จั่งกูซังคัก สาธุเด้อ เกิดภพใดชาติใดก็ที่กูเห็น กูพบ กูพ้อคนจั่งซี้เด้อ ที่จริงมันอยู่นำกัน เข้าใจว่ายายเกี่ยว อยู่นำกัน มันอยู่หม่องใดเจ้าว่า เอา อยู่ในความรู้สึกเจ้านี่แหละ ความรู้สึกว่ากูสูนมึงคัก กูซังมึงคัก ตายยามใดก็ยังพบพ้อมึง มึงบ่พบพ้อดอก มันสิไปนรก รู้จักบ่ มันไปนรกแล้ว ถ้าผู้นั้นก็บ่พ้น ผู้นี้ก็บ่พ้น พวกเจ้าก็เกิดมาเป็นเจ้ากรรมนายเวรกันอีกคือเก่านั่นแหละ นั่นแหละ มันเป็นจั่งซั้น บัดนี้บุคคลที่เกลียด ที่เฮาพยายามสิหนีมันเนาะ เทิงสาปแช่งมันตายพร้อม เทิงกูอยากหนีมัน เทิงกูบ่อยากอยู่ใกล้มันพร้อม ที่จริงเฮาอยู่กับมันเด้ นี่คือบุคคลที่เกลียด เข้าใจบ่ล่ะ บุคคลที่รักก็คือกัน แม่นสิอยู่อเมริกาพุ้นก็ซ่าง คิดฮอดกันอยู่ตลอด ตลอด มันก็อยู่นำกันคือเก่านั่นแหละ อันนี้หลงนะ ตายแล้วดีบ่ดีไปหาเขา ไปเกิดเป็นแมงมุมแมงไม้อยู่ทางใด นำเข้าใกล้เขาก็บ่รู้ล่ะ เนี่ย นี่แหละความพอใจกับความไม่พอใจ สองอย่างมีค่าเสมอกัน เป็นสายใย เป็นเยื่อใย เป็นความรู้สึกที่พาเฮาเกิดคือเก่า เข้าใจบ่ล่ะ เฮ็ดจั่งใดเฮาสิอยู่กลางมันได้วะ ความพอใจกับความไม่พอใจนี่ เฮ็ดจั่งใดเฮาสิอยู่กลาง คำว่าอุเบกขานี่นะ คนบ่เคยเห็นอุเบกขา คนบ่เคยมีความรู้สึกว่าอุเบกขา เพราะว่าอุเบกขาบ่มีความรู้สึก มันก็เลยโดด เนี่ย อันนี้สุข อันนี้ทุกข์ อันนี้ หรือคำว่าสุขนี่คือพอใจเนาะ คำว่าทุกข์นี่คือไม่พอใจนี่ โดดข้ามไปข้ามมาอยู่สองอันนี่ ข้ามไส ข้ามอุเบกขา เข้าใจบ่ล่ะ ข้ามอุเบกขา เฮ็ดจั่งใดสิถึงอุเบกขาได้บาดนี้ ลมหายใจเท่านั้นแหละ คืออุเบกขานั่นน่ะ แต่ว่ามันบ่มีอารมณ์เลยไปถามหาอุเบกขา สิไปถามหามันเฮ็ดหยังอุเบกขา มันอยู่ในลมได้แล้ว มันก็เป็นของมันแล้ว เพราะว่ามันบ่มีความรู้สึก พอใจและไม่พอใจ โมโหหรือบ่โมโห ฮักไผหรือบ่ฮักไผ คิดฮอดไผหรือบ่คิดฮอดไผ ทั้งบุคคลที่รักที่เกลียด มันบ่มีแล้ว มันเป็นอุเบกขาแล้ว นั่นแหละ ผู้ใดอยากระงับดับฮอดภพฮอดชาติพุ้น มันสิว่าอีหยัง ว่าแต่ระงับดับเวทนาทางกายทางนั้นล่ะ อยู่ในลมหายใจนั่นล่ะ ดับอุเบกขา เกิดหยังขึ้นเข้ามาลมเด้อ เนี่ย เฮาบอกตลอด แต่เฮาบ่ฝึกหัดให้มันชินไว้ บาดสิตายมันแต่นอนหายใจแงบๆ ซะหน้า ไผก็ดี ถึงบอกแต่ละคนแต่ละไว้ แต่ละคนไว้นั่นน่ะ คำบริกรรมภาวนากับพุทโธตีคู่กัน ถ้านั่ง หายใจเข้าพุท หายใจออกโธ ถ้ายืนก็คือกัน ยืนนิ่งๆ ถ้านอนก็คือกัน หรือนั่งเหยียดซอยก็คือกัน นั่งเก้าอี้ นั่งยองขาก็คือกัน นั่งขาไขว่ห้างขึ้นห้างอยู่ก็คือกัน นอนทอดเทิงเนิงอยู่ก็คือกัน จับลมได้เบิด เพราะว่าคำว่าสมาธิของเฮานี่มันบ่ได้แปลว่าเฮาสิมาผูกขาดตายตัว ต้องนั่งหลับตา มันบ่แม่นแบบนั้น นั่นเป็นส่วนหนึ่งของการฝึก เพื่อให้เกิดจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา แต่จิตตั้งมั่นแล้ว ที่มันอยู่ในอารมณ์เดียว ความรู้สึกเดียวคือตั้งมั่น สงบแล้ว บาดนี้เบิ่งอารมณ์ว่ามันสิอุเบกขาจริงบ่ คือความรู้สึกยังมีความพอใจหรือไม่พอใจหรือไม่ นี่ต่างหาก นี่คือความหมายสูงสุด ความหมายอันดับเลย อัปปนาสมาธินั่นแหละ ขณิกสมาธิตั้งใจปั๊บลงน่ะ มันสงบเลยได้ทีแรกน่ะ ปั๊บแล้ว บาดนี้อุปจารสมาธิขั้นสองขึ้นมานี่ สิมีเครื่องก่อกวน แต่ว่าเฮาสิตั้งมั่นในความสงบ อันเป็นอุเบกขาจริงบ่เนี่ย จึงบอกว่าคำว่าอุเบกขานี่คืออีหยัง สิ่งที่เข้ามากระทบกับเรา สิ่งที่เราควรขจัดออก หรือเป็นจิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหวนั่นแหละ อุเบกขาก็ดี เนี่ย จึงบอกว่ามันมีสามขั้นเด้อ อีหยังก็ดี วัดเอาในเจ้าของเองแหละ ปัญญาก็สาม เห็นบ่ว่า ปัญญาก็สาม ปัญญาขั้นต้น ขั้นกลาง และขั้นสูงสุด สมาธิก็ขณิกสมาธิ อุปจารสมาธิ และอัปปนาสมาธิ เนี่ย ส่วนการเพ่งอยู่ในฌานอันใดหนึ่ง นั่นเป็นวิธีฝึก ว่าบ่ว่าสิเป็นการยืนเดินนั่งนอน หรือทำหลายๆ อย่างที่ว่ามันนิ่งๆ อยู่ บาดนี้เฮาบ่ได้ผูกขาดว่าต้องนิ่งนะ สมาธิมืนตา นี่คือวิธีฝึกที่พวกเฮาใช้กัน การทรงฌานหรือสมาธิมืนตานั่นแหละ สมาธิมืนตา เมื่อเฮาเห็น ให้เข้าใจคำว่าสมาธิเด้อ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา คือบ่มีอารมณ์ นี่ทำความเข้าใจกับเจ้าของให้มันเป็น ทีนี้เป็นหยังคือว่าสมาธิแบบมืนตา ย่างไปย่างมาเห็นนั่นเห็นนี่ ได้ยินเรื่องนั่นเรื่องนี้ เบิ่งดู มันสินำเข้ามาคิดอยู่บ่ นั่นแหละเรียกว่ามันมากระทบ หรือว่ามันมาอุบัติขึ้นกับเรา เนี่ย เฮาสิควรขจัดจั่งใด จึงว่าอุเบกขา อุเปกขาเด้สิ จริงๆ มันบ่แม่นอุ บอใบไม้เด้ แต่ภาษาไทยมันมีบ่ มันเป็นบอใบไม้ ที่จริงมันมีแต่ปอปลานั่นแหละ สมัยตะกี้ อุเปกขา อุบัติขึ้น อุปัตติ เนี่ย สิ่งที่กระทบกับเราเด้นั่นน่ะ เราควรขจัดสิ่งที่กระทบกับเรา หรือไม่ควรมีความรู้สึกกับสิ่งที่เข้ามากระทบ จึงเรียกว่าอุเบกขา อัปปนาสมาธินั่นน่ะ อัปปะ อัปปะ แปลว่าหาประมาณไม่ได้ สมาธิแปลว่าจิตตั้งมั่น จิตตั้งมั่นอันหาประมาณไม่ได้ เฮามาใส่คำว่าอุเบกขาเข้าไปอีก เพื่อให้เกิดความลึกซึ้งเข้าไป ให้มันเห็นเจ้าของเข้าไปน่ะ แล้วจั่งว่า ให้ทุกคนสังเกตว่าสมาธิมืนตามันเป็นแบบนี้ นั่นคือการ ที่นี่เฮาบ่ทันได้ถึงคำว่าอุเบกขาได้ ก็เลยต้องมีการทรงฌาน ทรงฌาน เพ่งอยู่ในลมหายใจกับจุดอุณาโลมไว้ ย่างไปย่างมาเฮ็ดนั่นเฮ็ดนี่ เบิดทุกอย่างมันภาวนาโดยใช้คำคิดพุทโธได้ พุทโธไป เวลานั่งก็จับลม เวลาย่างไปก็พุทโธไป และทำให้บ่อยทำให้มาก เดี๋ยวมันก็ชินขึ้นมาเองดอก คำว่าจุดอุณาโลม อุณาโลม อันนี้ตัวเป็นตัวอุเบกขาในเวทนา ทำความเข้าใจดีๆ เด้อ อุเบกขาในเวทนา ยังความรู้สึกมีอยู่สามอย่าง สุขเวทนา ทุกขเวทนา และอุเบกขาเวทนา เนี่ย ความรู้สึกทางนี้มันมีอยู่เฉยๆ แต่ว่าถ้าสิเป็นอุเบกขาโดยภายใน เกี่ยวกับความรู้สึก ทางใจที่มันละออกแล้วเนี่ย เลยเอิ้นอุเบกขาตัวนั้นคือมันเป็นความดับไปแล้ว บ่มีความรู้สึกอันอื่นอีกแล้ว แม้ในสิ่งที่มากระทบ อุเบกขาตัวนั้นเป็นปัญญาแล้ว เป็นความปล่อยวางออกแล้ว ปล่อยวางโดยบ่ต้องปล่อยวางดอก บ่หาตั้งแต่เป็นคำเว้าอันนั้น ความรู้สึกของเฮามันบ่มี เวลาเขามาด่าจังซี้ก็บ่มีความรู้สึกว่าโกรธหรือบ่โกรธก็บ่มี พอใจหรือบ่พอ บ่มี เขามาย้องก็บ่มี บ่สะเทือนเขาในความรู้สึกตัวนี้ได้เลย เขาด่าก็บ่มี อิหยังก็บ่มี แต่ว่าเฮ็ดไปตามความเหมาะสม เฮ็ดไปตามกาลเทศะ เฮ็ดไปตามว่าสิ่งนี้ควร สิ่งนี้ไม่ควร อันนั้นแหละ แล้วจั่งว่าทุกๆคนมาขจัดอัตตาตัวตน ความย้านก็เป็นอัตตาตัวตนตัวหนึ่งเด้อ เฮ็ดจั่งใด ที่จริงเฮาสิพยายามทำลายอัตตาตัวตน คือเวลาเฮาย้านผีจั่งซี้ พิสูจน์เบิ่งว่ากูบ่ย้านแล้วกูย่างไป ก็นั่นแหละมันย้าน จักบ่ แต่ว่ามันสิเข้าไปเพื่อหยัง เพื่อจะทำลายความกลัวของตัวเองให้ได้ โดยการเข้าไปทำให้บ่อยทำให้มาก หรือว่าเห็นจนชิน ชินแล้วก็บ่ย้านเด้บัดนี้ บ่ได้มีคำอธิบายเด้ คือว่าเฮาเห็น เฮาย้านผี นึกคิด ย้านความคิดนั่นแหละทีแรก ย้าน สิไปไสก็ซ่าง สิไปคิดถึงหม่องเป็นตาย้านไว้โลด ไปวาดภาพจินตนาการไว้แล้ว มโนภาพ พู้นไปไว้แล้ว ไว้หม่องว่ามีผี มีนั่น มีนี่หั่นแหละ แต่ว่าเจ้าของยังย้านอยู่ บ่า กูบ่ย้าน กูไปพิสูจน์ ก็มันย้านล่ะ มันยังไปพิสูจน์ จักบ่ล่ะ มันสิไปทำลายความกลัว ไปทำลายให้ในสิ่งที่เฮาเห็น ในสิ่งที่กระทบ ไป สมมุติว่ามันมีอีหลีก็ตามอะ เห็นดูเข้าดูเข้า มันก็เซาย้านเอาเองดอก นั่น เป็นการพิสูจน์ พิสูจน์หยัง พิสูจน์นี่คือการไปทำลายอัตตาตัวตน ความกลัวก็เป็นอัตตาตัวตน ความกล้าก็เป็นอัตตาตัวตนเด้ มันธรรมดาเด้ แนวหมู่นี้ ถ้าสิเว้าเรื่องหลักสูตร เพิ่นว่าทำลายหรือว่ารู้ทันสักกายทิฏฐิตัวเดียว อนาคามีเลย นั่นแหละ ทำลายสักกายทิฏฐิตัวเดียว สักกายทิฏฐิมีหยัง มีหยังแน่ล่ะ นี่คือหลักสูตรที่เพิ่นเขียนไว้ รูป เวทนา สัญญา สังขาร วิญญาณนั่นแหละ เบิ่งดูมันสิธรรมดาบ่ คำว่าเวทนาตัวเดียวขาดออกไป ไม่มีความพอใจตัวเดียวมันก็จบแล้ว นั่นแหละเวทนา รูปนี่ทำลายมาแล้ว เวทนาทำลายดูบัดนี้ โดยการสิ้นอารมณ์ความรู้สึกในความพอใจและไม่พอใจ สัญญา สังขาร วิญญาณมันก็ดับไปของมันเอง มันก็ดับวิญญาณ ดับสัญญามั่ง ดับนั่นมั่ง ดับเวทนา ดับสัญญา ดับสังขาร ดับวิญญาณหั่นตั๊ว ถ้าบ่มีความยินดีพอใจแล้ว นี่แหละ เว้าทีเดียวให้มันขาดเลยทีเดียว โดยการลัดสั้นโดยคำเว้า มันยากอยู่เด้เนาะ ฉะนั้น วิธีสิดับสัญญา ดับเวทนาทั้งหลายแหละ ลมหายใจตัวเดียวนะ อยู่กับลมได้ก็เป็นอันว่าขาดเบิดละ ขาดก็ขาดเอาเองเด้อ มันขาดโดยการเว้า นั่นแหละ อยู่กับลมตัวเดียว เกิดหยังขึ้นอยู่กับลม คนเฮาบาดสิตายมาจั่งใดมันก็มาหายใจเงียบๆนะ อันนี้คือพวกมีโอกาสได้ป่วยตาย จักว่า พวกบ่มีโอกาสเด้ ขี่รถแงนๆไปดีๆ ตูมตายซ้ำนี่ นี่แหละสิ่งที่บอกว่าให้ทุกคนทรงฌานไว้เด้อ เพราะซั่นก็พุทโธไว้เด้อนะ เฮ็ดไปเรื่อยๆ และเอาละ พอละ สา